ގަޑި ފާހަގަކޮށްލެވޭ ސުރުހީތަކުގެ ތެރޭގަ، ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ބޭފުޅަކަށް ނިސްބަތްކޮށް، އެމްޑީޕީގެ އިސް އެކްޓިވިސްޓެއް ކަމަށްވާ މަރިޔަމް ޒުބައިރު މަންދީ ދެއްކި ވާހަކަތަކާ ގުޅިގެން، އުފުއްލި އަބުރުގެ ދައުވާ ސިވިލް ކޯޓަށް ނުބެލޭނެ ކަމަށް ބުނެ ނެގި އިއުތިރާޒް ބަލާ ނުގަންނަން އެ ކޯޓުން ނިންމި ނިންމުން ހައިކޯޓުގަ އިސްތިއުނާފް ކުރުން. ރައްޔިތުންގެ ހިޔާލު ހޯދުމުގެ އާއްމު ވޯޓު ނެގޭނެ ހާލަތްތަކާ އެފަދަ ވޯޓެއް ނެގުމުގެ އެންމެހާ ހަމަތައް ބަޔާންކޮށް، ރައްޔިތުންގެ މަޖިލީހަށް ސަރުކާރުގެ ފަރާތުން އަނެއްކާވެސް ބިލެއް ހުށަހެޅުން. މިއަހަރަކީ ރާއްޖޭގެ މިނިވަންކަމަށް 60 އަހަރު ފުރޭ އަހަރު ކަމަށް ވުމާއެކު، މިއަހަރުގެ މިނިވަން ދުވަހާ ގުޅިގެން ބޭނުންކުރައްވާނެ ލޯގޯއެއް ކަނޑައަޅުއްވާ، އެ ލޯގޯ މިއަހަރުގެ ޖުލައި 26ން ފެށިގެން 2026 ޖުލައި 25 ވަނަ ދުވަހުގެ ނިޔަލަށް ސަރުކާރުގެ އިދާރާތަކާ ފޮނުއްވާ ސިޓީތަކާ ލިޔުންތަކާ ޖެއްސެވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހަމަޖެއްސެވުން. މީގެ އިތުރުން، ޑިފެންސް މިނިސްޓްރީގެ އާ އިމާރާތާ ގުޅިގެން އެސްޖޭ ކޮންސްޓްރަކްޝަނުން ހުށަހެޅި ބީލަން ބާތިލްކޮށްފަ ވަނީ ގާނޫނާ ހިލާފަށް ކަމަށް ބުނެ ހުށަހަޅާފަ މައްސަލާގަ އެސްޖޭ ކޮންސްޓްރަކްޝަނުން އެންމެ ފަހުން ދައުލަތާ ދެކޮޅަށް ސުޕްރީމް ކޯޓަށް މައްސަލަ ހުށަހެޅި ހަބަރަކީ ވެސް މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުހީ. މި ހަބަރުތަކާ އަދިވެސް އިތުރު ހަބަރުތައް ބައްލަވާލެވުމަށް އަޅުގަނޑުމެންގެ ވެބްސައިޓް cnm.mv އަށް ޒިޔާރަތްކޮށްލައްވާ. އަދި އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތައް ބައްލަވާލައްވާ.